దసరా సెలవుల్లో టాలీవుడ్ లో కొన్ని డిఫరెంట్ సినిమాలు అయితే వచ్చాయి. రజనీకాంత్ హీరోగా నటించిన ఈ వెట్టయాన్ గురువారం ప్రేక్షకుల ముందుకు వచ్చింది. మొదటి రోజు మాత్రం మంచి కలెక్షన్ రాబట్టినప్పటికీ ప్రేక్షకుల నుంచి వచ్చిన మిశ్రమ స్పందనతో పాటు పలు కొత్త చిత్రాలు విడుదల కావడంతో రెండో రోజు వెట్టయాన్ వసూలు కాస్త తగ్గాయి. అసలు రజనీకాంత్ సినిమా కలెక్షన్స్ మరి ఈ రేంజ్ లో తగ్గుతాయని ఎవరూ ఊహించలేదు. కానీ మిగతా రోజుల్లో పెరుగుతాయని డిస్ట్రిబ్యూటర్స్ నమ్ముతున్నారు. ఇక గోపిచంద్ మరియు శ్రీను వైట్ల కాంబినేషన్ లో వచ్చిన విశ్వం శుక్రవారం విడుదలైంది. కానీ ఆంధ్రప్రదేశ్ ప్రాంతాల్లో ఫైనాన్షియల్ ఇబ్బందుల కారణంగా ఉదయం షోలను రద్దు చేయాల్సి వచ్చింది. ఇది మాత్రమే కాకుండా సినిమా రిలీజ్ అయిన తర్వాత కూడా ప్రేక్షకుల నుంచి ఆశించిన స్థాయిలో స్పందన అయితే రాలేదు. గోపిచంద్ శ్రీను వైట్ల కాంబినేషన్ లో సినిమాకు ఇంత దారుణమైన ఓపెనింగ్స్ రావడం ఆశ్చర్యపరిచింది. సక్సెస్ లేక సతమతం అవుతున్న ఈ కాంబినేషన్ కు విశ్వం ఏ మాత్రం బూస్ట్ ఇవ్వలేకపోయింది. ఇక మరోవైపు సుధీర్ బాబు నటించిన మా నాన్న సూపర్ హీరో చిత్రం కూడా దసరా సందర్భంగా విడుదలైంది. భావోద్వేగ భరితమైన ఈ చిత్రం కూడా ఆశించిన స్థాయిలో అయితే ప్రేక్షకుల్ని ఆకట్టుకోలేకపోయింది. ఇక థియేటర్లో నలుగురు ప్రేక్షకులు కూడా కనిపించడం కష్టమయ్యేలా సినిమా పరిస్థితి అయితే ఉంది. దసరా లాంటి హాలిడే సీజన్ లో కూడా సుధీర్ బాబు సినిమాకు ఇంత డిజాస్టర్ ఓపెనింగ్స్ రావడం చాలా షాకింగ్ గా మారింది. ఇక దిల్ రాజు నిర్మించిన జనకైతే గనక శుక్రవారం సాయంత్రం ప్రీమియర్లతో కాస్త రిస్క్ చేసింది. ప్రేక్షకుల నుంచి వచ్చిన మౌత్ టాక్ పాజిటివ్ గానే ఉన్న ప్రీమియర్ షోలకు వచ్చిన అటెండెన్స్ మాత్రం అంతంత మాత్రమే. ఇక యంగ్ టైగర్ ఎన్టీఆర్ నటించిన దేవర మాత్రం దసరా సెలవుల్లో తన జోరు కొనసాగిస్తుంది. సాయంత్రం రాత్రి షోలకు థియేటర్స్ లో జనాలు గట్టిగానే కనిపిస్తున్నారు. ఇప్పటికి వచ్చిన రిపోర్ట్స్ ప్రకారం ఈ సినిమా వీకెండ్ లో మంచి వసూలు రాబడుతుందని ట్రేడ్ అనలిస్టులు అంచనా వేస్తున్నారు. ఇందులో ప్రధానంగా ఉన్న పాయింట్ ఏమిటంటే మంచి అంచనాలు ఉన్నప్పటికీ వెట్టయాన్, విశ్వం, మా నాన్న సూపర్ హీరో లాంటి సినిమాలకు దారుణమైన ఓపెనింగ్స్ వచ్చాయి. ఈ దసరా హాలిడే సీజన్ ను ఏ మాత్రం ఉపయోగించుకోలేదు. మరి ఈ సినిమాలో మీకు ఏ సినిమా బాగా నచ్చిందో కామెంట్స్ రూపంలో అయితే తెలియజేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసి వీడియోని లైక్ చేయండి ఫ్రెండ్స్.